はい。マルコの福音書ですね。開ける方はお開きください。マルコの福音書1章1節。マルコの福音書1章1節です。はい。合ってますか？違います。マガボンです。はい。合ってます。合ってます。はい、大丈夫ですか？はい。じゃあマルコの福音書1章1節を共に告白したいと思います。神の子イエス・キリストの福音の始め。アーメン。それでは皆さん、ジョセフ先生を拍手を持って、期待を持ってお願いしましょう。ハレルヤー。할렐루야. 네, 주님께서 우리 함께 하십니다. 주가 私たちと共にしてくださっています。 네, 주님께서 우리를 사랑하십니다. 主が私たちを愛してくださっています。 우리를 사랑하는 것뿐만 아니라 우리에게 능력도 주셨습니다. 私たちを愛してくださるだけではなく、私たちに能力、力を与えてくださいました。 그리스도인이 기도하면 예수님의 이름으로 기도하면 병이 낫습니다. クリスチャンたちがイエスの皆によってお祈りをすると病が癒されます。 그리스도인이 예수 그리스도를 증거하면 그런 사람이 복음을 받아들이고 예수를 믿게 됩니다. クリスチャンがイエス様の福音を伝えますと、それを聞いた人たちはイエス様を信じて受け入れます。 우리에게 능력이 있습니다. 私たちにはその能力があります。 우리에게 하나님의 권능이 있습니다. 私たちには神様の権の力があります。 아멘. 네, 저는 요르단에서 온 최요셉입니다. 私はヨルダンから来ましたチェ・ヨセフ宣教師です。 마츠더 영광교회가 파송한 요르단 선교사입니다. 松戸栄光教会が派遣した宣教師です。 아랍에 있는 요르단에 많은 선교사를 파송한 교회가 없습니다. アラブにある教会に宣教師たちを派遣したその教会はそんなに多くありません。 왜냐하면 아랍이라고 생각하면 중동이라고 생각하면 어렵다고 생각하잖아요. なぜですと、アラブ中道を、考えるとすごく難しいところだと思うからです。 와 이슬람 무슬람이라고 하면은 테러리스트 이렇게 생각하잖아요. イスラム教はテロリストは怖いと思うからです。 그런데 누구에게 능력이 있습니까? 그리스도인에게 능력이 있습니다. しかし誰にその能力力があるんでしょうか。クリスチャンたちにその力があります。 이슬람 무슬림은 진실이 아니에요. 그것은 거짓이에요. イスラム教、ムスリムっていうのはそれは、偽物であり嘘です。 하지만 기독교는 종교가 아니라 진리입니다. しかしキリスト教は宗教ではなく真理です。 진리이기 때문에 능력이 있는 거죠. 真理ですからその力を持ってます。 오늘 사무엘을 보면서 제 마음이 막 기뻤어요. 今日サムエルを見て心が嬉しかったです。 제가 한국어로 찬양하다가 일본어로 찬양하다 그러니까 쳐다보더라고요. 뭐 난 이거래. 先生が韓国語で日本語で両方で賛美したらなんだろうと思ってびっくりして先生を見てたらしいですね。 예, 저기 요르단에 있는 좀 사진 보여드리겠습니다. ヨルダンの地図を見せます。 2019년도에 요르단에 일본 팀이 왔습니다. 2019年ヨルダンに日本の選挙チームが来ました。 두 명의 사람이 왔습니다. 두 명이. たった2人が来ました。 그래서 요르단이 난리가 났어요. それでヨルダンがすごく騒ぎました。 일본에서 단기팀이 왔다고. 日本から宣教師2人が 일본 교회가 요르단에 왔다고 난리가 났습니다. 日本の教会が宣教師を送っていると。 일본의 요르단 선교사, 중동 선교사를 본 적이 없습니다. 日本の宣教師たちを日本から宣教師を派遣するのをヨルダンからそのヨルダン中東から見たことがありません。 아랍에 일본 선교사가 없어요. アラブには日本の宣教師がいません。 한국 선교사가 있고 중국 선교사가 있습니다. 韓国と中国の宣教師はいます。 미국 선교사도 있고요. アメリカの宣教師もいます。 독일 선교사도 있고. ドイツの宣教師もいます。 근데 일본 선교사가 아직 없어요. しかし日本の宣教師はまだいません。 근데 이건 슬픈 얘기가 아니에요. これはしかし悲しい話ではありません。 왜냐면 일본의 교회들이 부흥이 될 거고 반드시
중동 아랍으로 선교사로 나올 겁니다. しかし日本の教会は必ずリバイバルを起こし、それで日本からもたくさんの宣教師たちがヨルダン中東に行くからです。 성경에도 써 있습니다. 나중된 자가 먼저 된다고 돼 있어요. 聖書にも書いてありますが、後のものが先になると書いてあります。 2019년에 제가 이 증거를 봤습니다. 私がこの2019年にその証拠を見ました。 네, 일본인 2명이 요르단에 단기 선교를 왔습니다. 日本人2人が短期宣教にヨルダンに来ました。 네, 그리고 우리가 여러 가지 사역을 했어요. それで私たちがいろんな神様の働きをしました。 하지만 아랍을 우리가 모릅니다. しかし私たちはアラブ語を話せません。 문화도 잘 모릅니다. その文化もよく知りません。 길도 잘 모릅니다. 道も分かりません。 근데 이 2명의 일본 선교사가 아주 놀라운 일을 했습니다. しかしこの2人の日本の宣教師たちが素晴らしい驚くことを、行いました。 제가 옆에서 이걸 같이 보면서 아 이건 미래의 증거구나 하나님께서 예언을 보여주는구나 이렇게 생각했습니다. それを私は隣で見て、これは神様のその予言であり、それが、将来のことがこれから起きるってことを私に見せてくださっていると、神様が。 무라카미상이 아까 얘기했잖아요. 택시 탔는데 찬양을 해주고 축하해줬더니 요금을 받지 않았다 이렇게 얘기했잖아요. さっき村上さんが証しをした通りにタクシーに乗って3秒したらそのタクシー運転手がお金をもらわなかったと言いました。 두 번이나 그런 일이 있었습니다. 2回もそんな同じことが起きました。 예. 그리고 이 일본 팀이 일본으로 돌아갔습니다. それで日本人のその短期宣教の人たちが日本に戻りました。 그래서 제가 혼자 택시를 탔어요. それで先生が一人で、タクシーに乗りました。 그리고 찬양을 했습니다. それで3秒しました。 예. 그리고 물어봤습니다. 요금을 낼까요? 그랬어요. それで聞きました。料金を払いましょうか。 예. 그래서 요금 내라 그러더라고요. で、払ってくださいと言われました。 그래서 이게 누구에게나 되는 게 아니에요. だからそれは誰でも、できることでありま 그러니까 す。 일본 팀에게 온 특별한 일이에요. それは日本から来たその宣教師たちに神様が与えてくださった奇跡でしょう。 이게 일본 교회 부흥입니다. それが日本の教会のリバイバルです。 일본 교회나 일본 그리스도는 이걸 몰라요. 日本の教会、日本のクリスチャンたちはこれを知りません。 그래서 제가 온 거예요. 여러분들에게 부흥이 있습니다. それでこの宣教師さんが来ました。皆様にそのリバイバルは必ず起きます。 그리고 여러분들이 마지막에 열방에 복음을 전할 사람들이에요. それで皆様がこの最後の日に諸々の国々に神様の福音を伝える人になります。 자, 이스라엘 백성이 돌아오면은 이제 모든 백성이 구원을 얻는다 그랬습니다. 끝이 온다 그랬습니다. 聖書にはイスラエルの民がそのイスラエルに戻ってくることでこの世の終わりが来ると書いてあります。 자, 이스라엘 사람에게 누가 복음을 전하면 좋을까요? イスラエルの人々に誰が福音を伝えるんでしょうか。 이스라엘 사람들이 좋아하는 사람이 복음을 전하겠죠? イスラエルの人たちが好きな人ではないといけないんじゃないでしょう 자, か。 유대인 이스라엘 백성이 어느 민족을 좋아할까요? ユダヤ人、イスラエルの民はどんな国の人が好きなんでしょうか。 한국인일까요? 韓国人ですか。 중국인일까요? 中国人ですか。 독일인일까요? ドイツ人ですか。 아니에요. 일본 사람도 좋아합니다. そうではありません。日本人です。 제가 거짓말하는 게 아니에요. 宣教師がその嘘をついてるわけではありません。 예, 유대인 만나면 이스라엘 사람들 만나면 내가 일본인이라고 얘기하면 그 사람들이 마음을 열고 이야기를 듣습니다. イスラエルで、ヨセフ先生が私は日本人ですと言うとすごく心を開いてくださっていろんなことを言ってくれます。 그래서 여러분들을 사용해서 마지막 복음의 완성을 주님이 이룰 거예요. ですから皆様を用いて神様は終わりの日のその福音を完成をさせると思います。 그래서 여러분은 하나님 나라의 완성을 준비하고 있는 사람들이에요. ですから皆様は神様の御国の完成を用意している人たち。 사단이 뭐라고 그러냐면 사단이 뭐라고 얘기하냐면 サタンは何と言ってるんでしょうか。 너희들은 너무 약해. あなたたちは弱いでしょう。 일본 교회는 아직 부흥이 오지 않았어. 日本の教会、日本にはリバイバルがまだでしょう。騙してます。 예, 사단은 속이는 사람이니까. サタンは騙すものです。 자, 요르단에 2명의 단기 선교사가 오고 나서 여러 가지 부흥이 있었습니다. ヨルダンにたった2人の日本人宣教師が来て、その後からいろんなリバイバルが起きました。 첫 번째는 왼쪽 위쪽에 보시면 여자분 3분 있죠? 左側の、3人を女性の3人を見てください。 가운데 알라라는 자매예요. 真ん中の方の名前がアラです。 이 일본 팀이 요르단에 와서 막 돌아다니다가 이 알라 집에 가서 차를 마셨어요. さあ、先ほど話したその2人の日本人がそのヨルダンを歩き回ってこのアラっていう女性の方の家に入りお茶を飲みました。 그리고 알라 아들이요, 이 온 일본 팀을 너무 좋아했어요. それでそのアラの女性の息子がこの日本人をすごく喜んで好きになりました。 이 알라는 팔레스타인 난민입니다.
そのアラという方はパレスタイン人の難民なんですね。 1948년도에 이스라엘과 팔레스타인이 전쟁을 했습니다. 1948年に、そのパレスタイン人は戦争が起きました。 그리고 나서 팔레스타인 사람들이 요르단으로 난민에서 왔어요. それでその戦争によってパレスタイン人たちはヨルダンに難民にとして流れてきました。 이때 전 세계의 모든 교회가 팔레스타인 난민에게 복음을 전했다면 その時に全世界の教会がそのパレスタイン人の難民たちに福音を伝えたとしたら 그랬으면 팔레스타인 난민은 전부 다 크리스찬이 됐을 거예요. そうしたらパレスタイン人みんなその難民はクリスチャンになったでしょう。 근데 찬스를 놓쳤어요. しかしその機会を見逃しました。 중요하게 여기지 않았습니다. それを大事だと思いませんでした。 그런데 일본 팀이 와서 이 팔레스타인 난민을 만났습니다. しかしその日本人2人が来てそのパレスタイン人難民に会いました。 정말 가난한 집에 とっても貧しい家庭に 그리고 굉장히 무서운 곳이에요. とっても、恐ろしい怖いところです。 네, 일본 선교사 2명은 잘 모르고 그냥 간 거죠. 何も知らずその日本人2人は何も知らずその場所に行き 그리고 まし 알라 집에 갔어요. た。そのアラの家に入りました。 똑같이 찬양을 했겠죠. で同じく賛美をしたでしょう。 같이 차를 마셨겠죠. 一緒にお茶を飲んだでしょう。 그리고 막 이 가정과 끼어안고 울고 그렇게 하고 일본으로 들어왔습니다. それでそのアラとアラという女性と息子と抱いて泣きながらいい時間を過ごして日本に戻ってきたでしょう。 이 알라라는 자매는요 남편의 사랑을 받지 못한 자매예요. そのアラという女性は旦那からの愛を受けたことがあります。 팔레스타인 난민이기 때문에 요르단에서 제대로 생활할 수도 없어요. パレスタインの難民ですからヨルダンでの生活はすごく大変です。 집도 산 위에 아주 꼭대기에 있어요. 家も山の頂上のその高いところにあります。 그 누구도 알라 자매를 사랑해 주지 않았어요. 誰もそのアラっていう姉妹を愛してあげませんで 근데 し 이 일본 팀이 와서 사랑을 해주고 껴안아주고 또 2번이나 방문했습니다. た。しかしその日本人2人がアラの家に入り、賛美をしてあげて抱いてあげて2回もその家にいたんですね。 이 알라의 아들이요 일본 팀이 가는데 끝까지 와서 막 끌어안았어요. そのアラの息子さんがその日本人2人が帰る時には最後まで泣きながら抱いてあげたんですね。 그래서 정말 아버지처럼 그랬어요. でもお父さんみたいにそして 기적이에요, 기적. 정말로. それはとても奇跡です。 그리고 나서 이 가정에 구원이 임했습니다. その後にその家庭に救いが望みました。 알라가 주님을 영접했어요. アラが主を受け入れました。 이슬람 지역에서 주님을 영접하면 어떻게 되는지 아세요? イスラム地域で主を受け入れた、イエス様を受け入れたらどうなるんでしょうか。 죽습니다. 殺されます。 돌로 던져도 죽어요. うちに石に打たれて死にます。 아니 일본 그 사람들이 와서 준 사랑이 뭐길래 대체 목숨을 걸고 주님을 믿게 되냐고. そのアラという女性はその日本人2人がくれたその愛が何だと思って命を懸けてイエス様を信じたんでしょうか。 예수님이 일본 사람들 통해서 그들에게 사랑을 전해준 거예요. イエス様が日本人その2人の心を通してアラにその愛を伝えて救いを与えたでしょう。 일본이라고 하면 전 세계 가장 테크놀로지가 뛰어난 나라인데 日本といえば経済がテクノロジーが技術がすごい優れた国です。 잘 사는 나라인데 すごい豊かな国です。 똑똑한 나라인데 すごい、頭もいい国でしょう。 그 사람들이 요르단까지 와서 팔레스타인 난민을 만났어요. その人たちがパレスタインまで来てヨルダンに来てパレスタイン人に会いました。 그리고 사랑을 해줬어요. それで愛を伝えました。 그러니까 마음이 열린 거죠. だからその心が開いたのです。 이게 하나님의 복음의 능력입니다. それは神様の福音の力です。 우리 요르단에 대해서 좀 설명드리겠습니다. ヨルダンについてちょっと説明します。 우리 성경에 보면은 이스라엘 백성이 애굽을 탈출합니다. 聖書に見ますとイスラエルの民がエジプトから出ます。 그리고 40년 동안 광야에 있어요. そして40年の間アラノをさまよいます。 광야가 뭔지 아세요? 皆様アラノってどういうイメージでしょうか。 광야는 아무것도 없습니다. アラノには何もありません。 돌하고 흙이 있어요. 石とただ土だけです。 그래서 정말 예수님을 만나고 싶으면 광야에 가서 30분만 서 있으면 돼요. ですから皆様もしイエス様に本当に会いたいと思う方はアラノで30分だけ立っていってください。 아무것도 없는데 아랍 햇빛을 30분 동안 쐬면요. 주님을 바로 만나요. 何もないところで30分ぐらいずっと立ってて 주야! すぐ主に会います。主よ 1시간 지나면요. 서원을 해요.
1時間過ぎますと請願を立てます。 제가 선교사가 되겠습니다. 私は宣教師になります。 제가 교회에 빠지지 않겠습니다. 私は一回も教会の礼拝を欠勤することはありません。 그러니까 정말 주님을 만나기 좋은 곳이 광야입니다. ですから主と会える一番いい場所はアラノです。 이스라엘 백성이 40년을 헤맸어요. 여기서 イスラエルの民が40年もそのアラノを 구름 기둥이 없으면 서 있지 못해요. 雲のその柱がないと立っていられることもできません。 밤에는 너무 추워서 불 기둥이 없으면 있지 못해요. 夜にはとっても寒くてその火の炎の柱がないと 먹을 게 없어요. 먹을 게 없어서 어떻게 해요? 만나가 아니면 먹을 수 있는 게 없어요. ですから食べるものもなくてマンナが神様が与えてくださったマンナがないと生きていけません。 여기가 요르단입니다. そこがヨルダンです。 요르단은 석유가 나오지 않습니다. ヨルダンには石油がありません。 만약에 요르단에 석유가 나왔다면 하나님께서 사용하지 못했을 거예요. ヨルダンにもし石油が出たとしたらそれは神様に用いられる国ではなかったと思いま 근데 す。 지금은 광야밖에 없는 요르단을 하나님께서 사용하고 계십니다. しかし今はアラノしかないヨルダンを神様が用いてくださってます。 아랍에서 전쟁이 일어납니다. アラブで戦争が起きるとした 자, ら 시리아 전쟁이 일어납니다. シリアから戦争が起きるとしたら 나라 국민의 절반이 난민이 됩니다. 国の半分以上がその難民になってしまいます。 이라크도 전쟁이 일어납니다. イラクも戦争が起きました。 그래서 국민의 절반이 또 난민이 됩니다. それで国民の半分が難民になりました。 이스라엘 팔레스타인도 난민이 됐죠. 팔레스타인이. イスラエルにいたそのパレスチナたちも難民になってしまったんです。 레바논도 지금 경제 상황이 안 좋죠. 그래서 아마 난민이 발생할 거예요. レバノンも今経済の状況がすごく悪くて多分難民がたくさん発生すると思います。 네, 예멘이란 나라도 난민이 되어서 나왔습니다. イエメンも難民がたくさん 이런 난민이 돼서 어디로 오나고요? でそれぞれの国のたくさんの難民はどこに流れていくでしょうか。 아무것도 없는 광야밖에 없는 요르단에 옵니다. アラノしかない何もないところヨルダンにみんな入ってきます。 그리고 3년이나 5년 동안 요르단에 머물러요. それで3年5年ぐらいヨルダンにとどまります。 예, 모든 것을 잃고 전쟁 때문에. 戦争によって全てを失って 몸은 불구가 되고 また体は障害になって 희망을 잃고요. 希望を失って 인생의 모든 것이 아주 추락했어요. 人生の全てが滅びてしまって 그러고 나서 요르단에서 누구를 만납니까? 주님을 만납니다. それでヨルダンで誰に会うんでしょうか。イエス様、主に会います。 선교사라고 그러면 힘든 사람이라고 생각하잖아요. 皆さん宣教師というとすごく大変な人だと思うんです。 막 슬프고 すごく悲しくて 옷은 다 떨어지고 服はボロボロになって 항상 배고프고 いつもお腹が空いて 항상 눈물 흘리고 いつも悲しんで泣いて 옛날 얘기예요. しかしそれは昔話です。 지금 선교사 잘 먹고 잘 삽니다. 今の宣教師はたくさん食べて生活をしています。 선교사 하나님 축복하죠. 하나님이 선교사를 축복하죠. 神様は宣教師を祝福してくださっています。 축복 안 하면 선교사가 어떻게 살아요? 神様が祝福してくださらないと宣教師たちはどうやって食べていくんでしょ 그러니까 うか。 세상에서 가장 행복한 직업은 선교사예요. ですからこの世の中で一番幸せな職業は宣教師です。 제가 요르단에서 걱정이 됐어요. 우리 사이다 목사님 식사는 하고 계실까? ヨルダンで女性先生はすごく心配しました。サイダ先生のことを。サイダ先生はちゃんとご飯食べてるの。 일본의 그리스도인이 걱정됐어요. 코로나 때문에 직장은 다니고 있나, 월급은 받나 걱정인 거예요. またコロナによって日本の方々クリスチャンたちが仕事を失って辛い思いをしてるんじゃないのかとすごい心配しました。 근데 오늘 보고 여기 와서 여러분들 보니까 너무 마음이 좋습니다. しかし今日この場所に来て皆様に会って実際に見たら 잘 밥은 들고 잘 밥은 먹고 계시는구나. 皆様毎日ちゃんとご飯を食べてると。 그렇습니다. 그래서 요르단에 지금難民이 많이 들어와 있습니다. そうです。今ヨルダンにはそのようにたくさんの難民が入ってきてます。 그래서 우리가 난민에게 복음을 전합니다. それで私たちはその難民に福音を伝えています。 사실 99% 무슬림이 살고 있는 땅이에요. この土地はこの国は 99%がムスリム、イスラム教です。 크리스찬이 있지만 전도하지 않는 크리스찬입니다. しかしクリスチャンはいるとしてもそのクリスチャンは伝道はしません。 4% 크리스찬이 있다고 그러는데 이 크리스찬은 전도하지 않는 크리스찬이에요. クリスチャンが4割ぐらい 4% ぐらいいるとは言われてますけれども伝道はしません。 성경을 읽지 않습니다. 聖書も読みません。 하나님의 능력이 없어요. 神様の力を持てません。 함께 모이길 싫어해요. みんな集まろうともしません。 이슬람이 이렇게 크리스찬들을 만들었습니다. そのイスラム教はそのような弱いクリスチャンにさせました。 다른 건 다 해도 되는데 전도하지 마. 他のことは全部やってもいいけど伝道はしてはいけない。 그리고 우리처럼 이런 기독교 교회가 아주 적습니다.
そしてジョセフ先生のその教会のようなキリスチャンのその教会とっても少ないです。 전통만 가득한 교회예요. その伝統だけを重視している教会があります。 1년에 2번 나오면 됩니다. 年2回だけ礼拝すればいいです。 부활절하고 크리스마스. 復活祭とイースターとクリスマスだけです。 또 크리스찬이 태어나면 너는 태어날 때부터 구원을 받았다 이렇게 얘기합니다. またクリスチャン家庭で子供が生まれるとあなたはもう救われたと言います。 그래서 그들은 기독교인이 아닙니다. ですから彼らはクリスチャンではありません。 이름만 크리스찬인 거죠. 名前だけがクリスチャンです。 우리 다음 사진 보여드리겠습니다. 次の写真見ます。 지금 전 세계 인구가 80억입니다. 今全世界の人口が80億です。 그리고 난민이 8천만이에요. それで難民が8000万人。 그러니까 100명 중에 1명은 난민이 됐습니다. ですから100人のうち1人は難民ということです。 예, 오른쪽의 사진을 보면 시리아 전쟁 사진입니다. またシリアの戦争の写真が右にあります。 가운데 있는 나라는 아프가니스탄이에요. 真ん中の写真はアフガニスタンです。 여러분 아프가니스탄 아세요? 皆様アフガニスタンってご存知でしょうか？ 아프가니스탄에 텔레반이 있고 굉장히 위험한 나라라고 タレ 생각하잖아요. バンがいてすごく危険な国だと思っているかもしれません。 이상하지 않나요? でもちょっとおかしくないですか？ 예, 무슬림이 다스리는 나라가 아프가니스탄이에요. ムスリムが治めているその国がアフ 아프가니스탄. ガニスタンです。 무슬림 법이 샤리아법이에요. ムスリム教のイスラム教の法律が 샤리아법. シャリア法です。 예, 이 샤리아법으로 아프가니스탄을 다스리고 있는데 そのシャリア法によってそのアフガニスタンを治めてますが、 근데 무슬림이 살 수가 없다고 탈출하잖아요. でもそのムスリムたちがねその国で生活できないとみんな脱出してます。 아프가니스탄은 무슬림 나라인데 アフガニスタンはムスリム人たちの国なのに、 아프가니스탄은 무슬림법으로 다스리는데 そのムスリムの法律によって治めてるのに、 무슬림이 못 살겠다고 아프가니스탄을 탈출합니다. ムスリムたちが生活できない、生きていけないと思って脱出してます。 이게 시대의 증거입니다. これが時代の証拠です。 그래서 이슬람과 무슬림은 진리가 아닌 거예요. ですからムスリムそのイスラム教は真理ではありません。 예, 그들이 전부 다 탈출해서 다른 나라로 갑니다. その彼らはみんな脱出して他の国に逃げてます。 예, 그리고 누가 돌봅니까? 우리 크리스찬들이 교회가 그들을 돌봅니다. そして逃げた人たちは誰が面倒を見てるんですか？ 아프가니스탄 난민이 전 세계 다 있어요. アフガニスタンのその難民たちは全世界に散らかってます。 예, 3주 전에 아프가니스탄의 난민이 인도네시아에 있었습니다. 3週間前にそのアフガニスタンの難民がインドネシアに来ました。 160명이 봉헌을 받아들였어요. 160名の人たちが福音を受け入れました。 예, 그래서 함께 예배했습니다. それでみんな一緒に礼拝を捧げました。 그냥 받아들인 게 아니라 정말로 진심으로 받아들였어요. ただイエスを信じますと受け入れたわけではなく、真心で真実の心で受け入れました。 난민이 돼서 인간의 마지막 순간에 하나님을 찾고 예수 그리스도를 받아들인 거예요. 難民のすごい、人生のそこまで落ちたその時に神様に出会い、神様を受け入れました。 예, 이런 부흥이 인도네시아에 있습니다. このようなリバイバルが今インドネシアで起きています。 제가 오늘 여기 온 건 전 세계가 어떻게 부흥하고 있는지 여러분에게 알려드리기 ジョ 위해서예요. 先生が今日ここに来たのは全世界に今神様のリバイバルがどのように起きているのかを皆 그래서 さんに 일본 教えてください。 교회가 일본만 바라보는 것이 아니라 열방으로 나가야 돼요. ですから日本の教会や日本だけを見つめるわけではなくて、国々もろもろの国々に出ていくべきです。 그래서 그리스도인의 능력을 다시 깨워야 됩니다. ですからそれによってキリスチャンたちのその力を起こさないといけません。 그리고 시선을 넓게 가져야 돼요. そしてその視線を広く持たないといけません。 네, 우리 것을 위해서만 기도하는 것이 아니라 일본을 위해서만 기도하시는 게 아니라 전 세계가 열방을 위해서 기도해야 돼요. ですから日本のためにだけではなく、日本だけではなく、もろもろの国々のためにも祈らないといけません。 그때 하나님이 기름 부으세요. その時こそ神様は日本に油を注いでくださいます。 그때 축복을 주세요. その時こそこの日本に祝福を与えてくださいます。 저도 아이가 있는데 そして先生も子供がいますが、 네, 아이가 자기만을 위해서 아빠 빵 줘 하면은 제가 빵을 주기도 하지만 自分のためにパンください、パンくださいというとパンを与える時もあるんですけど、 네, 우리 아들이 지나가다가 아주 노숙자를 보고 저 사람 위해서 아빠 빵을 주세요. でも息子が道を歩いててすごい貧しいホームレスを見て、パパあの人にもパンをあげてくださいと言ったら、 그러면 아빠는 너무 기쁜 마음으로 빵을 줍니다. 왜냐면 아들의 사랑과 또 노숙자를 사랑하는 두 개의 마음 때문에. そしたらお父さんはすごく喜んでパンをその子供にあげる。 아니 인간도 그런데 하나님이 보셨을 때는 일본뿐만이 아니라
잘 모르는 전 세계 열방을 위해서 기도할 때 하나님께서 여러분에게 복을 주십니다. ですから人間が見てもそういう、愛の心にすごく喜ぶのに、人間の愛にも喜ぶのに神様が見るとどんなに喜ぶことですか。日本とまた諸々の国のために祈ること。 이게 하나님께서 여러분에게 복을 주시는 아주 비밀이에요. それが神様が皆様に祝福を与える秘訣です。 선교사는 복을 잘 얘기하는데 저는 얘기해요. 宣教師たちは祝福はあまり話さないんですが、ジョセフ先生は話します。 선교사가 복을 안 받으면 어떻게 사냐고. 宣教師たちも祝福を求めます。そうしないと。 선교사는 복의 증거예요. 宣教師たちはその祝福の証です。 우리 또 오른쪽에 왼쪽에 보면요, 우크라이나 난민입니다. 左の写真はウクライナの難民たちです。 지난달에 우크라이나에 제가 갔다 왔습니다. 先月、ジョセフ先生はウクライナの方に行ってきました。 그래서 우크라이나 난민을 만났어요. それでウクライナのその難民たちに会いました。 사실 동유럽에서 가장 크리스찬이 많은 나라는 우크라이나예요. 事実、東ヨーロッパの中で一番クリスチャンが多い国はウクライナです。 그래서 지금 우크라이나 사람들이 난민을 전부 다 유럽 쪽으로 나왔습니다. ですからウクライナの人たちはみんな難民としてヨーロッパに連なっています。 그러면서 유럽에 교회 모임이 생기기 시작했어요. それでヨーロッパに教会の集まりが今できています。 여러분 이런 얘기 처음 들으시죠? 皆様このような話は初耳でしょうか。 악한 사단이 전쟁을 일으키고 우크라이나 사람들이 난민이 됐습니다. 悪魔サタンは戦争を起こし、たくさんのウクライナの人々は難民になってしまいました。 근데 그 우크라이나 난민들은 유럽으로 흩어지면서 어떻게 해요? 교회 모임을 하고 있어요. しかし、そのウクライナの難民たちはどうですか。ヨーロッパいろんなところに散らかって教会の集まりを作ってます。 그들이 교회를 만들고 있어요. 유럽의 교회를. 彼らがヨーロッパあちこちに教会を建ててます。 이게 그리스도의 능력입니다. それはクリスチャンたちの力、能力です。 어디로 가도 우리가 예배하고 どこにいても私たちは礼拝を捧げ、 주님을 찬양하고 主を称え、 함께 기도하면 기적이 일어납니다. 一緒に集まり祈ると奇跡が起きます。 우리가 오늘 예배하는 이 라인 안에요, 하나님의 강력한 보호하심이 있는 거예요. 私たちが礼拝を捧げているこの場所は神様が守ってください。 이걸 믿어야 聖 돼요. 霊が働いています。それを信じないといけません。 이걸 믿지 않고 기도하는 사람은 정말 이상한 크리스찬이에요. それを信じないまま祈る人はちょっと怪しいクリスチャンです。 하나님께서 우리를 지금 보고 계세요. 神様は今も私たちを見ておられます。 이게 요르단에 있는 지하교회입니다. これはヨルダンにある地下の教会です。 저희가 열심히 전도한 게 아니라 하나님께서 저 사람들을 구원시킨 거예요. 私たちは熱心に伝道したわけではなく、神様が彼らを救いました。 예, 사진 오른쪽에 어떤 여자분이 V를 하고 있죠. 写真の右の方にある女性の方が手で V を、저희 아내입니다. ジョセフ先生の奥さんです。 아직도 그녀는 저를 사랑하고 있습니다. まだ彼女は私のことを愛してます。 아멘. 할렐루야. 그리고 이 옆에 있는 사람들이 예수님을 받아들인 사람들입니다. 彼女の隣にいる人たちはイエス様を受け入れた人たちです。 다리가 없어요. 足がありません。 얼굴에 화상을 입었어요. 顔にはやけどを受けました。 그런데 예수님을 복음을 듣고 예수님을 받아들였습니다. しかしイエス様の話を聞いて福音を受け入れました。 근데 예수님을 받아들인 것뿐만 아니라 イエス様を受け入れただけではなく、 예수님을 전해요. イエス様をまた伝えます。 어떻게 전하는지 아세요? どのように伝えますか？ 다리가 없고 화상이 있고 슬픈 사람들을 찾아가서 예수님이 너의 인생을 바꿀 거야 라고 이야기합니다. 同じく自分のように顔にやけどがあり、また足がなくなった人たちに言って、あなたたちのその神様があなたたちイエス様が愛してます。あなたの人生は変わりますと福音を伝えています。 난민이 돼서 모든 것을 잃었잖아요. 難民になって全てを失いました。 그리고 저희를 만나서 예수님을 처음에 이름을 들었습니다. それで私たちに出会って初めてイエス様の名前を聞きました。 그리고 성경을 읽었습니다. それで聖書を読みました。 성경을 읽으면요, 전도해야 된다는 걸 스스로 알게 돼요. 聖書を読むと伝道をしないといけないことを自ら悟ります。 우리가 가르치는 것이 아니라 스스로 알게 됩니다. 私たちが教えるんではなくて自らそれを悟ります。 그리고 무슬림은요, 성경을 읽으면 금방 이해해요.
そしてまたムスリムその人たちは聖書を読むとすぐ理解します。 왜 그러면 예수님이 살던 시대랑 똑같은 시대에 살고 있어요. 똑같은 빵을 먹고 똑같은 곳에서 잠을 자고 있습니다. なぜですか。イエス様が生きてたその時代と同じ環境で、パンを食べてますし、同じパンを食べて同じ環境で寝てますから、その似てる環境で聖書を読むとすぐ理解します。 그래서 오른쪽에 있는 마리암이라는 여자가 있습니다. それで右に見えてるそのマリアっていう方がいますけ 미기노 ど、 만나까니 마리암과 이마스. 예, 이 마리암이 성경을 읽고 복음을 전하기 시작했습니다. そのマリアムって方が聖書を読んでイエス様を信じるようになりました。 예, 그리고 자기가 성경책을 항상 책상 위에 놓고 있어요. そして自分の机の上にいつも聖書を置いてます。 그 옆에 있는 무슬림들이 찾아와서 왜 너가 무슬림인데 성경을 읽냐라고 이야기합니다. で周りのムスリムたちがそれを見て、あなたはムスリムなのになんで聖書を読むのかというと、 협박을 합니다. 脅迫するんですね、脅すんですね。 근데 마리암이 이야기합니다. 그거에 무슨 상관이냐? しかしマリアムはこう言います。それは何の関係があるのか。 나는 죽었다가 살아난 사람이다. 私は死んだところで生き返 나는 った。 모든 절망 가운데 죽었던 사람인데 예수 그리스도를 만나서 다시 살아났다. 私は全ての絶望の中に落ちた人なのに、そこからイエス様に出会い生き返った。 나에게 아무것도 없지만 내가 기도하면 주님께서 빵을 주시고 나에게 건강을 주신다. 私には何も一つないけど、イエス様に祈ればイエス様は私パンをくださり健康をくださってる。 그래서 이 마리암이 예수님의 증인이 돼서 지금 살고 있습니다. それでマリアムという方は今イエス様の証人になってイエス様を伝えてきてます。 제가 부끄러워요, 마리암 앞에. 女性先生はそのマリアムという女性の方の前ですごく恥ずかしいです。 마리암은 목숨을 걸고 예수님 믿잖아요. マリアムは命をかけてイエス様を信じてます。 목숨을 걸고 기도하잖아요. 命をかけてお祈りをしてます。 아랍에 이런 교회가 있습니다. アラブにもこのような教会があります。 옆에 있는 가정 보시죠? 隣に見えてるその家 가운데 있는 남자가 다리가 없어요. 庭、真ん中にいる男性は足がありません。 3년 동안 성경을 읽었습니다. 3年の間ずっと聖書を読みました。 제가 일본에 와 있는데 저에게 전화가 와요. 女子先生が日本に来ている時に電話が来たんですけど、 그리고 저를 위로해줘요. それで女性先生を慰めてあげます。 이름이 나사로인데 名前がナザロなんですが、 요셉 용기를 가져라. ヨセフ、勇気を持ちなさい。 기도해라. 祈りなさい。 저보다 나아요. ヨセフ先生より優れた人です。 믿은 지 3년밖에 안 됐습니다. 信じてたった3年の人です。 시리아 난민이에요. シリアの難民です。 근데 다시 시리아로 돌아가려고 하고 있어요. しかしまたシリアに戻ろうとしています。 돌아가면 죽어요. もし戻るとしたらシリアで殺されます。 근데 왜 돌아가려는지 아세요? しかしなぜシリアに戻るんでしょうか。 제가 선교사인 걸 알았어요. 女性先生が宣教師であることを知りました。 그래서 자기도 선교사가 되고 싶어요. それで自分も宣教師になりたい。 저도 요르단 갈 때 유서를 쓰고 나왔습니다. 女性先生もヨルダンに行くときに遺書を書きました。 저희 와이프도 썼습니다. 女性先生の奥さんも遺書を書きました。 저희 아이들도 썼습니다. 子供たちもみんな遺書を書きました。 절대 안 죽어요. しかしまだ絶対死んでません。 절대 안 죽어요. まだ絶対死にません。 괜히 썼어. 余計に書きました。 왜냐면 하나님이 다 막아주시고 하나님께서 다 일을 하고 계세요. 神様が全てを守ってくださる。 선교사의 기쁜 게 뭐라면 열방 끝에서 어려운 곳에서 하나님의 역사를 보는 거예요. 宣教師たちの喜び、大きな喜びは何ですか。その地の果てで神様の働き、奇跡を見ることです。 일을 하라고 보는 게 아니라 하나님의 역사를 보는 거예요. 働くために行ったわけではなくて、神様の奇跡、栄光を見るために行きました。 여러분은 어떤 일을 하셨는지 아세요, 여러분이? 皆様はどんなことを行えると思うでしょうか。 제가 요르단에서 자고 있었습니다. 女性先生はヨルダンで寝てました。 근데 아침에 일어났어요. で、それで朝起きました。 은행에 엄청난 돈이 들어온 거예요. 銀行にたくさんのお金が振り込んできました。 어디서 보낸지도 모르겠어요. どこから来たのかも分かりません。 이 마츠도 영광교회가 생기고 나서 받은 헌금을 요르단으로 헌금해 주신 거예요. 松戸栄光教会が開拓されて、その後ヨルダンにその献金を送ってくださったんですね。 그걸로 난민 학교를 만들었습니다. そのお金で、その難民たちの子供たちのための学校を作りました。 그 헌금이 오기 일주일 전에 その献金が送られてくる1週間前に 난민 학교를 만들자고 했어요. 難民の学校を建てましょうと言いました。 그리고 거기가 이제 교회가 되는 거죠. で、またそこが教会になるんです。 근데 돈이 없어요. しかしお金はありませんでした。 일주일 뒤에 마츠도 영광교회에서 돈을 보내주셨어요. でもう1週間後にそのお金が振り込んできました。 엄청난 돈을.
たくさんのお金でした。 그래서 만들었습니다. それで学校を建てることができました。 우리 교회의 10배만 해요. 私たちの教会の10倍ぐらいの大きさです。 그 여러분이 만든 거예요. それは皆様の力で建てたのです。 그리고 거기서 일본 선교사가 오는 것을 기다릴 겁니다. またそしてそこに日本の宣教師たちが来ることを待ってます。 일본 선교사가 오기를 기다렸는데 센터가 없었어요. 日本宣教師たちが来ることを待ってたんですけれども、働く場所をセンターがなかったんですね。 아랍어를 배울 장소가 없었어요. アラブを教育させる場所がありませんでした。 트레이닝을 할 정서가 없었어요. トレーニングをする場所がありませんでした。 근데 그걸 마추도 영광교회가 만든 거예요. しかしその場所を松戸栄光教会が用意してくれました。 제가 이 얘기를 하고 싶었어요. この話を必ず皆様に伝えたから。 여러분의 교회는 여기만 있는 게 아니라 요르단에도 있어요. 皆様の教会はここだけではなくヨルダンにもあります。 자신들은 작은 집에서 살면서 自分たちは小さい家で住んでるのに 요르단에는 10배만한 큰 집을 여러분이 만든 거예요. ヨルダンにある10倍ぐらいの大きな教会家は皆様の力で建て 이 꼬마들 전부 다 난민이에요. この子供たちはみんな難民の子供です。 학교를 가본 적이 없어요. 学校に行ったこともありません。 여기서 지금 공부하고 있습니다. でこの場所でその学校で勉強してます。 그냥 공부만 하는 것이 아니라 이 친구들이 미래의 아랍 선교사가 되려고 하고 있어요. ただ勉強する学生ではなく将来の宣教師たちです。 여기 이라크 난민 요셉이라는 친구가 있습니다. ここにイラクの難民ヨセフっていう子がいます。 아버지가 이라크에서 죽었어요. お父さんはイラクで死にました。 그래서 이 친구는 다시 이라크에 돌아가야 됩니다. それでこの兄弟はイラクにまた戻ろうとしてます。 그리고 저희 센터에서 3년을 공부했습니다. ヨセフ先生のそのセンターで3年を勉強しました。 그리고 나서 제가 이야기했어요. 너도 선교사가 됐으면 좋겠다. そしてジョセフ先生はその子にあなたも宣教師になってほしいと言いました。 선교사가 뭐예요? 宣教師は何ですか？ 같이 밥 먹고 一緒にご飯食べて、 같이 놀고 一緒に遊んで、 같이 공부하고 一緒に勉強して、 같이 기도하고 一緒にお祈りして、 예수님을 찬양하고 イエス様を賛美して、 예수님의 사랑을 다른 사람에게 이야기하는 거야. イエス様の愛を周りの人々に伝える人だ。 그럼 제가 할게요. そうですよ。そしたら私します。 그래 너는 그러지 않아도 이라크 가야 되니까 아버지 보러. そうだね。あなたはお父さんに会いたいでしょ。だからイラクに戻らないといけないから。 그런 일을 지금 요르단에서 하고 있습니다. 今そのような働きをヨルダン 제가 하는 게 아니라 하나님이 하시죠. 女性先生がしているわけではなく神様が行っています。 그리고 마치도 영광교회에서 보내주신 후원금을 하고 있는 거예요. また松戸栄光教会が送ってくださっているその献金で支えてくれています。 근데 이거 하는지 모르셨잖아요. しかし皆様はそのことが起きていることを知らなかったんですね。 그래서 제가 그거 알려주러 왔습니다. それを皆様に伝えたくて私は来ました。 그리고 기도해 주세요. そして皆様お祈りをしてください。 여러분이 정말 기도해 주셔야 돼요. 皆様真実に本当に祈ってください。 하나님이 깜짝 놀라실 거예요. 神様は驚くと思います。 내가 무함마드 알지도 못하는데, 私はムハンマドをそのイスラム教を知らないのに、 내가 알라도 잘 모르는데, アラもよく知らないのに、 내가 파티마도 잘 모르는데, パティマが何だか分からないのに、 그런데 여러분이 여기서 기도하잖아요. しかし皆様ここで祈るとしたら、 파티마. パティマ、 알라. というの、 아랍 사람들 이름을 부르면서 여러분이 기도하시잖아요. 皆様がアラブの人たちの名前を呼びながら祈るとしたら、 하나님 놀라세요. 神様は驚くと思います。 맨날 자기 걸 위해서 기도하던 사람이, いつも自分のことばっかり祈ってたのに、 일본을 위해서만 기도하던 사람이, いつも日本だけを祈ってたのに、 아랍을 위해서 기도하면 하나님이 놀라세요. 遠い国、ヨルダンのために、アラブのために祈るったら神様はびっくりすると思います。 여러분이 반드시 하나님을 놀라게 할 것을 믿습니다. 皆様は必ず神様を驚かせる人だと思います。 제가 하여튼간 요르단에서 일본 선교사가 올 때까지 기다릴 거예요. 女性先生はその日本の宣教師が来るまで待ちます。 이 유튜브를 보시는 모든 분 중에 정말 아랍 쪽에 선교하고 싶으면 연락을 주세요. 마치도 영광교회로. この説教 YouTube を見てる、日本人の方々、もしヨルダンそのアラブの方で宣教師として働きたい人がいるとしたら私に必ず連絡してください。 아랍 선교사가 전부 많은 선교사들이 아랍에 가서 그냥 돌아와요. 힘들어서. たくさんの人々はアラブにいて大変だから戻ってしまう人がたくさんいます。 그래서 노하우를 가르쳐 드려야 돼요. それでそのやり方、ノウハウを練習したいと思います。 내가 이 노하우를 일본 크리스찬에게 가르치기 전까지는 내가 아랍을 떠날 수가 없어. そのやり方、ノウハウを、その秘訣を日本の宣教師たちに伝える、その時まで私はヨルダンを離れることはできません。 제가 스트레이트로 7년을 일했습니다.
ずっとストレートで7年を働きました。 그래서 좀 쉬어야 되는데 それで休みが欲しいのに 예, 아랍 선교사 일본 선교사가 오지 않아서 쉬지를 못해. 日本の宣教師が来ないから休めません。 와타시모 야스미 타이 데스. 게시다테 구다사이. 제 기때 구다사이 니온니. 니온자라쿠데 일본자니. 와타시 마테마스카라. 혼토니. 약속 오실 때 구다사이. 아멘. 잠깐 기도하겠습니다. みんなお祈りします。 하나님 감사합니다. 神様感謝します。 그리스도인은 전부 하나입니다. クリスチャンたちはみんな一つです。 국적이 다르고 国籍が違うとしても、 나이가 다르고 年齢が年が違うとしても、 성별이 달라도 性別が違うとしても、 우리가 다 하나입니다. 私たちはみんな一つです。 하나님 나에게는 꿈이 있습니다. 神様、私には夢があります。 반드시 일본 교회에 부흥을 주실 겁니다. 必ず日本の教会にリバイバルを与えてくださること。 반드시 일본 교회를 사용하실 겁니다. 必ずこの日本の教会を用いてくださること。 반드시 일본 선교사가 온 세계에 나갈 겁니다. 必ず日本の宣教師たちが諸々の国全世界に、伝えていくこと。 그날을 우리가 기다립니다. その日を私たちは待ってます。 그날을 우리가 기도하며 기다립니다. その日を待ちながら私たちは祈ってます。 우리를 사용하여 주옵소서. 私たちみんなを用いてください。 마치도 영광교회를 사용하여 주옵소서. 松戸栄光教会を用いてください。 일본 교회를 사용하여 주옵소서. 日本の教会を用いてください。 일본에 거룩한 부흥이 일어나도록 인도하여 주옵소서. 日本に聖なるリバイバルが起きるようにしてください。 일본 크리스천을 사용하여 日 주옵소서. 本のクリスチャンたちを用いてください。 예수 그리스도 이름으로 기도드립니다. イエスの皆に 아멘. よってお願いします。 아멘. 주님께 영광의 박수 主に栄光を捧げます。 今共にヨルダンの宣教師ご家族のために共にみんなで祈りたいと思います。ゆくゆくまたヨルダンの宣教に日本の教会が立ち上がってまたそこに働き人としていくことができるように共に取り出し祈りましょう。ヨルダンの宣教師ジョセフ先生ご家族に手をかざしてですね皆さん、はい、この家族の祝福また私たちも共に働きます。イエスの皆によって働きます。また主が扉を開いてくださって私たちも現地に行って共に働くことができるように神様は全て清めて用いてくださいと思って求めて主を叫んで祈りたいと思います。主よ